আসসালামু আলাইকুম ভিউয়ার্স। খুব মজার এক নাটক আর ই সপ্তাহ। আড়ুয়া আবুলর বিয়া, আড়ুয়া লুকমানর বিয়া, দুইটা নাটক দেখছইন। ই নাটকে গুয়ো হয়তো আড়ুয়া জাবিরর বিয়া অইতে পারে। আগর যে দুইও নাটকর কথা কইছি, ইগুন তো দেখছইন, খুব মজা অইছে। আর ই নাটক আপনারা আন্দাজ করইন কতখান মজা অইবো। হগুন যেরা দেখছইন এরা বুঝ পাইবা। তো ই নাটকর শুটিং আজকে শেষ অইছে, ব্লগ এক টুকরাও করছি না আমরা এর আগে। শেষ করিয়া আল্লাহ একটা ইয়াদ অইছে যে ব্লগ করছিলাম নি। ও বাদে কইলাম না করছি না, ও আমরা লাগছি সারা ব্লগ। এখন চা খাইছি, আতো বিস্কুট এখনো রইছে। তো বর্তমানে আছি আমরা বাড়ি মামুর বাড়িত, সিন শেষ অইছে। আর তাই জানবি আস্তে আস্তে প্রস্তুতি নিয়া। তো নাটক দেখার অনুরোধ রইল, নাটক দেখবা শুক্রবারে। আড়ুয়া দামান রে, আড়ুয়া দামানে তো মার্ডার করিল না আমারে। তুলার দায় বাঁচি, বুঝছইন না নি? নাটকটা মানে সাংঘাতিক মজা, তবে এগুলো একটা বিবাদ লাগছে আমরার নাম লইয়া। আমরা চাইয়ার নাটকর নাম রাখতাম আড়ুয়া জাবিরর বিয়া। আর আব্দুল হুদা মানইন না, কইন রাইকো স্বামীর নাম তুই ওটা। এখন রাইকো স্বামীর তৈলে ভালো অইবো না, আড়ুয়া জাবিরর বিয়া। আপনারা দিলাইবা, জানাই দিলাইবা। আর মানে 2-3 দিনর ভিতরে তো আমরা আপাতত শুক্রবার দেরি, তে আমরা শুক্রবারে ছাড়মু। তো এর ভিতরে আপনারা জানাই যে পক্ষে বেশি ভোট যাইবো, নাম ওগু রাখা অইবো। ঠিক আছে নি? ঠিক আছে, সুন্দর মা। হ্যাঁ? যদি কইন বিলে না রাইকো স্বামীর, তে রাইকো স্বামীর। আর যদি কইন না আড়ুয়া জাবিরর বিয়া অইতো, তে আড়ুয়া জাবিরর বিয়া। নাটকটা দেখার বাদে আর আগর যে দুই নাটক দেখছইন, ইগুন ফেল। আর আমরার যে অভিনেতা যে আর, ইতা দুর্দান্ত অভিনয় করছে, ইতার মাতিয়া লাভ নাই আর কি, ফাড়ি ফেলাই দিছে। আর এগুত আমরার মুখ্য ভূমিকায় আছইন তো বহুত অভিনেতা অকল, বুঝছো না নি? আর বিশেষ করি আমরার বাড়ি মামু তাইনও ইটাত অংশগ্রহণ করছইন। আর আমরার সলমানে অংশগ্রহণ করছইন, রিয়াজে অংশগ্রহণ আছইন, ইতা বালা বালা অভিনেতা অকল, ইতা যারারে আপনাইন্তে লাইক করইন, পছন্দ করইন, যারার ফোন নম্বর খুঁজাইন, এরা সব আছইন। তো দেখবা নাটকটা বিশেষ করি, মানে, হাসতে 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 আর আসতা নাই। আর আসতা নাই। আশা শেষ অই যিবো। মানে, আপনার যা আছে ইন্ডাস্ট্রিত, আপনার যা আসি আছে আর কি, সারা ও নাটক দেখে পারবে। আজকে নাটক শুটিং শেষ অইয়াও চা খাইছি। এমন এক সময় চা দিছে যে শুটিং করার চা ঠান্ডা অই গেছে, বা ঠান্ডা অইয়া খাইছি, কিতা করবায়। আর নাটকটা খুব ভালা নাটক অইছে। নাটকর নাম লইয়া একটা গন্ডগোল লাগছে, কইতা জানি। আপনারা কইবা নাম কিতা তো অইতো। আসসালামু আলাইকুম ভিউয়ার্স। তো আমরা আজকে নাটক শুটিং করিয়া শেষ, শুটিংয়ের শেষ দিন আছলো, তো শেষ করিয়া এখন আমরা বিদায় নিছি। তো আপনারা দোয়া করবা, আর বেশি বেশি দেখবা, কমেন্ট করবা, শেয়ার করবা। হামিদ ভাই। ভাই জি দেবেনি। ও, আইজ তো আমরার জাবিরর বিয়ার দাওয়াত নিতো কইছি। না, নাটকর নাম ফাইনাল অই গেছে, রাইকো স্বামী অইবো। আচ্ছা, অইবো, যেছা তা অইলে অইবো। তুমি কইলে কিছু মাতো। মোটামুটি খানি এখন ঠান্ডার দিনো খানি উনি খাইতে বেশি শক্তির দরকার। আচ্ছা, রাইকো স্বামী তাহলে তোমার কোনো অসুবিধা নাই তো? কোনো অসুবিধা নাই। ঠিক আছে, যে নাম দিবা ডাইরেক্টরে, ওটাও আমার পছন্দ। খুব ঠান্ডা, যে আর কি, দোয়া করবা, আল্লাহ আল্লাহ আমরা। জি। আসসালামু আলাইকুম ভিউয়ার্স। আপনারা জুয়া দেখিয়া তো বুঝবা ইতরা, কাপড় দেখিয়া, আর তো আগেও হুনছইন ই নাটকটা কিতা লইয়া। তো ইলা আগে দুইটা নাটক বনছে, ফার্স্টরটা অইলো গিয়া আড়ুয়া আবুলর বিয়া, 2 নম্বরটা অইলো গিয়া আড়ুয়া লুকমানর বিয়া। আর এগু আপনারা যদি নাম যদি সিলেক্ট করি দেইন, আড়ুয়া জাবিরর বিয়া অইতো তে তো অইবো, আর না অইলে রাইকো স্বামীর নাম অইবো, আপনারা যেটা সিলেক্ট করি দিবা। আর ইলা অত সব অভিনেতার বিয়া, আড়ুয়া কইয়া, অভিনেতার নাম কইয়া বিয়া, ওলা একটা নাটক বনিবো নি আর যেহেতু আজকর ওগু লাগাইয়া 3 নম্বর অইযিবো। তো ইলা সবর বাড়ি একবার ঘুরি আইবো। আড়ুয়া হামিদর বিয়া অইবো, আড়ুয়া রিয়াজর বিয়া অইবো, আড়ুয়া খয়রুলর বিয়া অইবো, আড়ুয়া আব্দুল হকর বিয়া অইবো, সবর একবার অইবো। তো কারণ ই সিরিজটা আপনারার কাছে খুব মজাদায়ক, মানে আমরা ই যতটা আড়ুয়া বিয়া কইয়া ছাড়িয়ারি, তো হাব্বুলিত বালা বালা ভিউজ আইছে, আপনারা বালা বালা রেসপন্স আইছে, আপনারা খুব বালা লাগছে। ওটার লাগি ই সিরিজটা কমপ্লিট অইবো, তবে আস্তে আস্তে ধীরে স্থিরে অইবো। কারণ আগেও তো বাক্কা আগে অইছে, ফার্স্ট অইছে আড়ুয়া আবুলর বিয়া, আর ওগু অইলো গিয়া আমরা নাটকর মাঝে হাইয়েস্ট ভিউড নাটক অইলো গিয়া ইউটিউবো ওটা। আর বাকি আপনারা তো যেগুলাও নাটক দেই, আপনারা তো ভালোবাসা দেখাইন, ভালো লাগে। আর খাস করি কিছু এন্টারটেইনিং ফানি অইলে আপনারা বেশি ভালা লাগে। তো ইনশাল্লাহ ই সিরিজটা আইবো, কিন্তু আপনারা এক কাম করবা, মানে এখন তো অই গেছে আড়ুয়া জাবিরর বিয়া, তো হি বাদর আড়ুয়া বিয়া ইগু আইতে আইতে হয়তো লেট অইতে পারে, আপনারা মাঝে মাঝে ইরাইত করি দিবা যাতে 1 বছর পরে অইবো। মানে জলদি জলদি অই যায়, কমেন্ট করি কইবা যে ও নাটকটা বানাইবার লাগি। আর যে ধরনর নাটক ভালা লাগে আপনারা কইবা, আমরা চেষ্টা করমু ইনশাল্লাহ বানানির। ও। মারো, মারো, মারো। উঠছে রে বা, কোনো রকম।